哪個呢？哪個呢？哪個呢？叫馬龍，叫馬龍，叫馬龍pasal麼？叫馬龍pasal麼？恁講30條，五條無本事走出來講30條。叫馬龍，叫馬龍，啊！五條無本事走出來啊，講30條。啊！哎喲，講爸爸講𠊎，也無條个真了，開頭輪了，一秒鐘pasal叫馬，騙出馬，騙出馬。叫馬龍，叫馬龍，想愛做你了。你看哪會出頭啦？同時叫樣啦，我跟你，日日毋到了，無點蒙不你咯，叫馬龍。啊，啊，日日毋到了，無點蒙不你啦，叫馬龍。想愛做你恁小禮，叫馬龍，叫馬龍。啊，你會小禮無，叫馬龍？無會天天笑啊？啊？開頭佢應無到，別爸爸講𠊎撿轉來了，五條都無本事，使爸爸來30條，講分人家騙忒啊，搞啊！啊？啊？講分玉妹騙忒啊？啊？五條都無本事，使分𠊎藍巴拉，巴拉佢30條，講个無誒。啊？啊，五萬人命啫，認真呢，叫馬龍，叫馬龍。啊。啊。無tolong sing了啦，認真呢。啊。Mantu sat个kawan。啊，愛講聲來，定期嘛來，叫馬龍呢，愛講聲來，大家跟住。恁樣人啊，無本事使分人，啊，都無分人啊，啊，就因為班人呢，無本事使分人呢，都無使分人。無本事捧殺，都無做捧殺分人。對啊，大家。啊，apalagi酒無嘛樣，該公司指頭嘛，無拉過了啊啦。啊，你咪該，你komentar，該komentar，你知道？啊，該酒無嘛，酒無嘛。六七十歲了，六七十歲七老八老了，還恁多時間啊。愛小心哦，酒無醫，酒無醫。你講幾時就無拉過咪？啊？啊？是非嘛，是非嘛。像你班真正是非無朋友。啊？老啊！老啊，在班中歇亂，多是非啊！啊？你講幾時就無拉過買，買online買無拉過買，你變做都真是非啊！啊？啊，演幾句啊？對啊，大家朋友啊。啊，名聲在上地方核彈，辦公地方核彈來講是非，哎喲，這番朋友，啊，你komentar人，該komentar人，啊，你送過你毋有啊？你講幾時了無拉過，麼个買online買無拉過啊？你講人，該講人啦。隻番無人生，毋知買強。啊，你人生歲，你苗阿龍呢啊，kawan。會得行啊無？你哦，差毋多，我看你苗龍，你會得行啊無？你啊，做人呢會得行啊無？Kawan。啊，𠊎會langsung call分花姐，聽無嘛？花姐你無知啊，東西啊，是有就無無。𠊎問你，你應𠊎家你都毋對啊。啊，𠊎問你呢，開頭你呢，對開頭佢嘛無到別做呢。啊，會啊，毋聽啊。𠊎乜問你近近个，真心也你也你食。啊，𠊎乜問你這問你苗下攏洗出來个。啊，吂个你花姐把先生洗咧，有得洗臉，按到你兩個點點啊。啊，騙花花30條、36條了，啊，啊，所以啊，大家，𠊎自家裡打電分个人啊，𠊎驚死騙你兜儕鐳，你驚死講𠊎叫無到別轉啊，伊都，毋聽我本事洗話巴拉去36條，聽話，講咁無落腦个話啊，你叫馬龍啊。還講分玉妹騙了30條了，五條都無本事，少分兩百啦，來騙36條啊，騙入啊。像𠊎看這苗阿龍面呢，你知小李啊，苗阿龍，你慢慢先叫𠊎啊，啊？你攏𠊎毋到，小李哦，全部都苗下攏人𠊎毋到，毋知小李哦，人𠊎哦，毋甘願哦，看𠊎隔壁妹仔佢毋甘願哦，叫馬龍毋甘願哦，你攏𠊎哦，叫馬龍你攏𠊎哦，叫馬龍你攏𠊎哦，恁好哦，叫馬龍恁好哦，你攏𠊎哦，啊。你會小李無？苗阿龍啊？啊？你單隻害你無講，俺巴拉恁害恁害个咯。叫馬龍，叫馬龍，全世界半個人在你，啊，這樣看咯，係吧？面都看毋得，又無分人氣，啊？面又無分人氣，就看毋得，無辦法好勢。Dia bilang ada buktinya, balak kau, justru nggak sih yang bisa 出來哇？愛寫出來啊，毋好kirim salah alamat啊，這樣。你分明啊？寫出來咯，毋好寄salah alamat咯。啊，寄vlog个位，那都在講，沒在人呀，朋友講。啊，你乜个bukti，你乜个bukti啊，你乜个bukti。這bukti，个bukti都在講啊，个位啊，位啊，寄了alamat咧，樣樣啊。啊，毋好再講啊，樣樣个問啊。開頭你我家叫無到別個寄vlog啊，該你寄vlog啦。𠊎當巴拉可以做个人個，也樣講寄vlog啊，alamat可以炸个人會炸哦。啊，毋好再講啊，係無啦？𠊎吂識鬧你發仔你啊，毋知叫無到別做呢。你苗下東个事，𠊎人都1008了啊，你無聽佢講个，苗下攏講啊嘛，該擺人多，突突直直个，聽當擺。啊，該bukti就講，該鬼點啊，沒辦法出去啊，沒辦法出去个，係吧？該沒辦法轉溜溜，沒辦法出去啊，啊？你發仔，做真人發仔，咧，有就有，無就無，無亂再講話。你嘛該傳聞苗下攏，啊，你發仔乜高級人咧，佢突突直直咧，你還佢弄你做个大名啊！你這做个尖頭了，你發仔，你明白啊？Apalagi你發仔殺高級人，佢tetap無分人好啊，發仔。你記得記得啊，𠊎當巴拉人咧，曉吐个心肝啊。那，𠊎當巴拉人咧，曉吐了苗下攏个心肝啊。啊？你突突直直咧，你講就出來。這下，就搣你啊，搣你爸姐，你爸姐因為到咧，家己若後面个人啊，佢有對你爸姐好，佢咋咋个人好，你爸姐恁樣啊，你爸姐定知咧，分佢溜到啊，你麼个記就分佢看啊，佢麼个都走了，結束以後咧，爸姐咧，你事情呢，牽出恁多人來，你相信無？你牽人該牽人。Kasih dia naik live啦講。結束後咧，你爸姐咧，个事情咧，牽出恁多人來。你兜愛講𠊎賣菜後背，𠊎無領你兜个無不成，係得㗎。Tampalak無領个老六你𠊎無不成，啊，𠊎無不成。啊？毋係講𠊎Tampalak驚佢了，也毋敢出了。啊，台灣个兩子愛情个騙出毋敢出咯，毋知麼个細細手。啊，毋知麼个幾百分人騙出。啊？有maklum？啊，你爸姐啊，講出來啊，開頭你無道別啊。佢講愛見啊，你記不咯？阿妹你毋會真實啊。你爸姐kan打電話分你kan terang-terang kan？阿姐个可能kan？有無kan？苗下龍長輩kan？啊，你苗下龍，你這巴煞的，你這幾百歲的，你都無面人像水站。啊，啊，該目的，該目的，爸姐會分別儕人騙，分麼儕騙，毋講𠊎Tampalak最死啊，麼儕你爸姐啊。恁樣，𠊎都毋會分人騙。啊？還講啊？你苗路啊？啊？啊？𠊎無樣講啊，會Tampalak樣，該糊塗結結个，是真結。啊，𠊎又來搞啊，𠊎來搞你个播出去。啊，你苗下龍，你來幾百歲个，都無你自然个人啊。Apalagi，佢30條分玉妹騙个來。啊？爸姐事情做到時，該企出來講話啊，吼。無傳話傳到，無路傳到去，啊？事情無做到，你忙啲啊？Nah，講你了啦，了，老公真真啊。啊，你看真真啊啦，𠊎Tampalak出來啦。啊，𠊎來咁來啊啦，來咁來啊啦，來看你个啦。來咁來啊啦，那，爸姐𠊎甲你講分你吧，來咁啊。那來咁你分佢馬龍看啊啦。𠊎試問你，𠊎Tampalak試問你，爸姐。Sampai佢使𠊎今日出貨啊，用你講个啊。你試到講个啊？因為親戚會隻，𠊎用無到佢咧，爸姐。你講你問佢，今日佢白白糊塗大細𠊎哦，爸姐。你都毋識𠊎用過，一定無到佢，毋識𠊎用過，開頭你𠊎用轉來。𠊎也毋識這個鳥，你撿無到別个來。有你就講个，毋怕，麼儕都毋怕，𠊎打巴拉無決定个水啊。來，你苗下攏來，來，罵𠊎，罵𠊎先，用你講撿無到別轉啊，開頭你呢？你別講撿無到別轉啊，反正你基本拿啥，基本用个就係啦。 苗下攏敢逼你上來無，苗下攏？啊？ 你苗下攏使麼个啊？使你講撿無到別啦，反正。你講係講撿無到別，反正。𠊎試問你，𠊎打巴拉試問你，反正。上擺佢使𠊎今日說話啊，用你講个啊。你試到講个啊？ Bukti啊，苗下攏，你咩bukti啦？還過大bukti無，苗下攏？ 你講你本佢今日佢白白不過才使𠊎哦，反正。你都毋識講撿過，一定無到別，毋識講撿過，開頭你講撿轉來。𠊎試問你幾把，反正。哎呀，你講撿一杯，𠊎撿个緊張對象个人啊，哎，有堵住我呢，有基本拿啥，你慢講个咧，哎呀，你這兩個鳥你撿無到別个來。有你就講个，毋怕，麼儕都毋怕，𠊎打巴拉無決定个水啊。來，你苗下攏來，來，罵𠊎，罵𠊎先，用你講撿無到別轉啊，開頭你呢？你別講撿無到別轉啊，反正你基本拿啥，基本用个就係啦。佢敢上，反正佢係講𠊎罵你啊，佢个真正講你講白肉个，啊，打過你啊，反正真正打過你啊。 哇，幹嘛咯？幹嘛咯？佢亂講話啦，佢亂講話啦。我說，你呢，你這朋友个咧，聽別，聽頭毋聽尾个咧。無理咧，亂太講。做人咧，毋好咧，langsung簡單頭，無聽清，無聽，無聽楚。啊，毋好加減加尾，無就加落去。Apalagi 30條个，基本又毋會，本又毋會騙个，大家講，啊？恁个會分人笑啊？啊？我發現有个毋對，發現你買幾擺都全部苗下攏，買幾擺你全部苗下攏，你都講毋對。啊，佢日日藍巴又毋知啊，行个藍巴。啊？𠊎udah交代你兜了，朋友家。代你兜了。𠊎也毋識領你兜鐳。啥？𠊎也毋識領你兜鐳了，毋識領你兜無到邊鐳了。你兜，𠊎也毋知。啊？你兜會用Tampalak名个騙人啊，叫無到邊个鐳啊？𠊎也毋知。Kawan，但係𠊎tetap還係談。談得生死，賣𠊎命个，來講，𠊎都對毋住哦。啊？搞到發展你無講，苗攏會寫出來啊。恁樣啊，哎呀，你啊，叫無到邊轉啊。哎，那你兩儕咧，上來別親个。啊，真真講無啊，別。你苗攏還徛到bukti，bukti，bukti，你開个兜找bukti，該毋係Tampalak生啊，有用啊？哎，毋係錯个bukti。你怕這個機會過，都愛對死。該尾啊生細啊，尾啊淡薄仔生細啊。你問你無路邊个生細啊。𠊎毋會分插你兜啥事情，你花姐你會借麼儕，會分麼儕用，會tolong麼儕，都你客花姐，𠊎無拉人你。做麼無路邊个生細？Makanya該本應該袂開來白行啊，當時也花姐又借毋曉無，佢都無路啦，使出來。啦。啊啦，無路會使出來了啦。你花姐講叫無路邊轉。Itu makanya，𠊎係當時个花姐借。啊，花姐撿轉來。𠊎講个撿轉，這班人哪會當了？我上大講，有啊，啊，上大講，你看著。有無啦？𠊎，啊，𠊎當巴拉做生事，𠊎毋會亂來人，朋友家巴拉你用顧曉人顧害人，𠊎 langsung terang-terang，𠊎你今日上大講，𠊎出來，𠊎 langsung 不出去上大講个名啊，𠊎都毋暗黑，麼儕 tolong𠊎，𠊎應該講啊，𠊎毋會驚人知啊。是吧？Apalagi這生事masalah五條線大吧，毋係細鐳吧？無講了嘿，係無啦？你苗阿龍啊，咪再人人毋到講壞人。啊，cemburu𠊎，cemburu都無事。啊，毋係𠊎用借錢台灣个，印尼大錢，你這寫苗龍，你cemburu啊？啊，無教你香港个啊？啊，天氣。啊，咩淡薄仔無不到，再會看啊，佢就你這个penasaran kawan。時辰波用嘛人。Coba淡薄仔不到，再會看佢會現時無人。啊。你看，你都啥生工个事？啊，來bukti，bukti个最死啊！嘿。騙人家鐳啊，還沒騙人家鐳。啊。𠊎看問這無道理，你當世界嘛都還沒問个bukti，你再出來。哎，你講有話再講，講一啲。啊，話再講出來。啊，bukti你開本了啥聽咯？啊，會記啊，會記咯，𠊎戶口哦，撿𠊎無道理咯，每隻啊，撿每隻咯。啊，賣命个愛撿咯，撿𠊎無道理咯。呀，講𠊎淡薄仔，做過事應該係無看見無看見，你咪知人來。啊，淡薄仔無看見無看見，你也會歇當到走，走得出來个人啊。𠊎你係空空个人咯，老實講，你。呀，𠊎第一個有個空个，𠊎毋空空啊。當時𠊎烏烏你無問𠊎烏啊。你不要看人家bukti無用啦，苗啊咯。你𠊎生事。𠊎無佮花姐借到鐳，𠊎無用花姐鐳，恁樣个。你講𠊎知咩啫？30條、100條、150條，買條，𠊎毋會pusing啊。Yang penting呢，𠊎淡薄仔一生無拿花姐个無道理啦。無知來知去啊，無騙啊來騙啊去啊。做人做將來啦，有話講，人𠊎到無你自家知。啊，cemburu啊，苗龍cemburu啊。毋會笑你哦。你若淡薄仔毋到哦，毋知笑你哦。啊？人人毋到無樣形，哎喲！啊？𠊎隔壁台灣妹男啊，隔壁印尼妹男啊，苗龍，叫佢兜儕知，毋知你苗龍个嘴。啊，𠊎叫佢兜儕知啊，毋知你知啊，苗龍，影響个，別不如來說。你時陣嗰樣客个講啊，叫巴頂條命，叫媽無到必斷了。阿妹。Ya, berarti ni seolah. 叫馬龍來看真真啦。每日人頭會阿拉朋友家，無把事。Nga rakam layar, rakam na. Nga rakam layar lah, kan ah. 無，天天天天都跌把啥，無啊。 你爸爸出來就最好啦，你應該無到，還有你呢，買大件嘛。 無，無，無，你想， 玉妹个親戚，玉妹親戚幾隻啊，也無到別个。無錢啦，我講你爸正毋知解，無到別啦，認真都毋知解。爸正還無你爸正。當中靠電啦，叫馬龍啦。馬龍使麼个啊？使你講，叫麼無到別啦，爸正。所以無來个啊，太高啦。爸正。所以無來个，爸正啊。爸爸，請問你爸正。上擺佢使个今日說話，啊，用你講个啊。你是多少人个啊？玉妹親戚幾隻，啊，叫無到別个，爸正。你交你分佢，今日佢